ผ่านไปวัดหนึ่งละ ก็ยังอยู่สามวัดในสาขา มันก็เป็นกิจกรรมที่เฮาเฮ็ดกันมาละ เกี่ยวกับวัด โดยเฉพาะพระชีอยู่ในวัด ก็สนับสนุนกัน ส่งเสริมกันนะ ว่าอันใดมันถูกต้องนะ ก็ซอยกันเฮ็ด คือว่าหั่นล่ะ เฮ็ดด้วยความเข้าใจ เฮ็ดด้วยปัญญานะ ด้วยความฉลาด ก็สิได้ประโยชน์หลาย เฮ็ดด้วยความบ่เข้าใจ มันก็บ่เกิดสิ่งที่จะก่อให้ได้เห็นนะ ได้สัมผัสกับสิ่งที่มันเป็นความจริงตามคำสอนพุทธเจ้า เจริญพรเด้อญาติโยมทุกคนทุกท่านนะ ทักทายเช้าวันที่ 15 ตุลาคม 2568 วันที่ 18 เนาะ ก็เป็นกฐินวัดป่าศรีจันทร์ 18 19 ของเฮาก็ 25 26 เมื่อวานเพิ่นก็ไปติดป้ายกันแล้วล่ะ ป้ายบอกบุญ บอกมื้อกำหนดว่ามีบุญมีงานเด้อ มีแต่ป้ายหั่นละ ธงก็เอาไว้ก่อน ยังจักหน่อยเพราะว่าติด ฟ้าวติดแท้ ย่านมีได้บุญ ย่านมีคนบ่ฮู้บ่ว่า มันก็เป็นอิหยังหลายอย่างอยู่เนาะ ให้มันแล้วงานอันนั้นจั่งติด จั่งเบาะบุญกัน เป็นงานๆ ไปหั่นละ มันมีกำหนดเบาะบุญตามกิจกรรมเนาะ มีวัดวาศาสนาขึ้นมาก็มาเฮ็ดกิจกรรมกัน ให้มันเกิดบุญกุศล ก็เข้าใจกันอยู่ดอกเรื่องบุญนะ แต่เรื่องสำคัญที่เรื่องการภาวนา อันปฏิบัติธรรมรักษาศีลนี่ โอ้ มันก็ยากอยู่เนาะ สิเข้าใจกัน สิศรัทธากัน แต่ว่าเรื่องบุญกฐินนี่ ก็คนก็ไปฮุ่มไปตูมกันหลายอยู่ เอากล้วย เอามะฮุ่งอิหยังหลายๆ อย่างหั้นนะ เอาอ้อย เอาอิหยังแหละ ได้บุญบริวาร ที่จริงก็คือการทำบุญนั่นแหละ มันก็หากิจกรรมเฮ็ดให้เกิดการนะ มีอิหยังคือมันได้มาฟังเทศน์ฟังธรรมแหละ จุดมุ่งหมายจริงๆ แต่ว่าเฮาเข้ามาวัด เฮาบ่ค่อยได้รับสื่อธรรมะที่จะก่อให้เกิดความเข้าใจที่ถูกต้องเป็นส่วนมาก วัดไปว่ากัน มันจั่งว่าเน้นการฟังธรรม เน้นเทศนาธรรม เดี๋ยวก็ได้ส่ำนี้คือว่าหั่นล่ะ สำหรับผู้มีปัญญาก็สิสุขคิดนึกคิด กระตุ้นจิต ตื่นขึ้นมาได้ เพิ่นว่าคนตื่นธรรมคือเพิ่นว่าหั่นล่ะ ตื่นจากความหลง คนเฮาเกิดมามันเจ็บ มันแก่ มันตาย มันเป็นธรรมดา มันธรรมดาอีหลีอยู่บ่วะ ก็คือยังไห้ยังโหยังหลงเพลินกับสิ่งที่ว่าของเฮาของเฮาอยู่ แม่นบ่ มาก็ยังว่าบ่มีหยังมา ไปบ่มีหยังไป แต่ว่ามาอยู่แล้วบัดคือเป็นทุกข์ คือหลงกัน มันคือมีความคิดที่จะได้อันนั้นจะได้อันนี้ไปเต็กแท้ มันคือมีพอแท้ หาความสุขกับอันนั้นก็ยังบ่พอ ยังสิหาความสุขกับอันนี้อีก รูปนั้นก็ว่างามแล้วก็ยังได้รูปใหม่อีก อาหารนั้นแซ่บแล้วก็ยังสิหาอาหารใหม่มากินไปเรื่อยๆ ปรุงแต่งกันขึ้นมาเรื่อยๆ ว่ารสชาติแบบใหม่ เห็นบ่ มันมีให้ชิมให้ลิ้มรสไปเรื่อยๆ มีเหยื่อมาล่อไปเรื่อยๆ แล่นตามเหยื่อไป สัตว์โลกนะ ผู้ฉลาดผู้รู้ความจริง รู้ธรรมะแล้วก็ซื่อๆ อยู่ เขาสิมีปรากฏการณ์หยังมา มีอาหารใหม่มาคือเก่าหั่นละ เห็นปะ กินก็เพื่อให้ร่างกายอยู่ได้ กินแล้วก็ขี้ออกคือเก่า อาหารสิแซ่บสิแพง สิว่ามันมีค่าอีหยังแม่นบ่ ประโยชน์หยังก็แม่นอยู่ดอก ประโยชน์ก็สิ่งกิน กินก็สิ่งที่มันมีประโยชน์นะ อย่าให้มันเป็นโทษต่อร่างกาย อันนั้นแหละคือผู้ฉลาด ผู้ที่มีปัญญา พระเจ้าก็สอนอยู่เด้ โภชเน มัตตัญญุตา รู้จักประมาณในการบริโภค บ่แม่นบริโภคแต่ร่างกาย ให้กินข้าวได้ บริโภคทั้งตาทั้งหูคือกันนั่นล่ะ ตามันจะเห็นนั่นจะเห็นนี่ มันประมาณแน่ รู้จักพิจารณาแน่นะ มันเป็นโทษหรือมันเป็นภัย มันมีคุณอีหยังจั่งเบิ่ง อีหยังควรปิด อีหยังควรเปิด ปิดปะไว้แน่ เปิดแน่ปะเวลา เปิดคงเปิดเวลาใด เว้าดีแหละเนาะ เปิดปะเวลาเว้าดี ปิดปะไว้ เวลาสูนขึ้นมาก็ปิดไว้ปะ เว้าออกมามันสิเฮ็ดให้คนบ่ดี ให้คนโกรธ คนเป็นทุกข์ เนี่ย นั่นแหละมันมีสิ่งที่ควรเปิด สิ่งที่ควรปิด สิ่งที่ควรบริโภค บ่ควรบริโภค เห็นบ่ ประมาณ มันมีโทษ ถ้าบ่มีความฉลาดก็กินก็จนท้องแตกตายก็ได้ คือสู้ซกนั่นแหละ เห็นบ่ กินหลาย หิวหลาย มันมีความอยากหลายนั่นแหละ บางคนก็สะสมสิ่งของวัตถุหลายๆ ไว้ว่า นี่ละดี นี่ละนี่เก่ง ได้อย่างหลายๆ นี่ละเก่ง แต่ทางธรรมบัดมันสวนทางกันได้ล่ะ บัดนี้ มาทางธรรมบัดถิ่มได้ ฝึกถิ่มได้ มันสิเว้าก็ได้ แม่นบ่ ฝึกบ่เอาหยัง ฝึกบ่มีหยังเป็นของเฮา อยู่ในโลกนี้ต้องเรียนรู้ที่จะอยู่อย่างบ่มีหยังเป็นของเฮานะ ฝึกถิ่ม ถิ่มผัว ถิ่มลูก ถิ่มเมีย ว่าถิ่มแนวใดเนาะ ข้าน้อยก็ถิ่มบ่ได้แล้ว สิให้ถิ่มผัวถิ่มเมียมาอยู่วัด ฝึกอยู่บ้านก็ถิ่มคือกันนั่นแหละ ฝึกอยู่นี่ก็ถิ่ม คือถิ่มนี่หมายถึงว่า ถอนอุปาทานขันธ์ในจิตเจ้าของที่ว่ายึดมั่นว่าตัวเฮาของเฮาหั่นละ มันมีตัวเฮาก่อน อันนี้แหละมันเป็นเหตุทุกข์ บัดนี้มันมีตัวเฮา มันก็มีของเฮา มีผัวเฮา มีลูกเฮา ลามมาเรื่อยๆ เห็นบ่ นี่มันยากตรงที่ว่าเฮาบ่เข้าใจทุกข์ เหตุของทุกข์ตรงนี้แล้ว มันก็เลยบ่อยากศึกษาธรรมะดับทุกข์ โดยเห็นต้นตอแห่งความทุกข์ที่แท้จริง ทั้งที่พระพุทธเจ้าตรัสรู้มา มาสอนให้เฮารู้จักทุกข์ เพื่อออกจากทุกข์ เฮาเข้ามาวัดมันบ่ได้ฮู้เรื่องอีหยัง มีแต่สิเอา สิเอา บุญก็สิเอา ไปวัดใดสิได้บุญหลาย เฮ็ดกฐินจักวัดเนาะ มื้อปีนี้เฮ็ดจักเก้าวัดบ่ ไปวัดนั้นวัดนี้ เนี่ย ว่าไปเฮ็ดแล้วก็ว่าได้บุญหลาย เนี่ย บ่ได้ฮู้จักจุดมุ่งหมายที่พุทธศาสนามันเกิดขึ้นมา ศาสนาก็คือคำสอนแม่นบ่ พุทธะคือผู้รู้ ศาสนาของผู้รู้ ผู้มีปัญญา ผู้ที่จะเฮ็ดให้เฮาบ่ทุกข์ บ่โง่ บ่หลง บ่โกรธ มาอยู่กับวัดวา ยังโกรธ ยังหา ยังสูน ยังโลภ มันก็มีแหม แล้วก็บ่ได้ศึกษาตามคำสอนผู้รู้ คือพุทธะ ศาสนาพุทธ ศาสนาของผู้รู้ บ่รู้หยัง เฮาคิดว่าเฮาฮู้หยัง สามารถรู้ตามเพิ่นบัด มันบ่ฮู้หยัง สูนคือเก่า โลภคือเก่า อยากได้เขารวย ย้อนอีหยังเนาะ โอ้ เขาไปวัดนั้น มีสิ่งศักดิ์สิทธิ์ มีการทำพิธีกรรมให้ร่ำรวยขึ้นมา บางวัดก็ได้กฐินหลาย ได้ยอดหลาย โอ้ เพิ่นบ่ธรรมดา ปีหน้าเฮาสิไปวัดนั้นละ มุ่งมั่นแต่ว่า วัดใดเนาะสิดลบันดาลให้เฮา บ่ได้มีความศรัทธาในความดีนะ บ่ได้มีปัญญาในการที่ว่าส่งเสริมพระที่เพิ่นบวชเข้ามาปฏิบัติตามคำสอนพุทธเจ้าอยู่บ่ ครูบาอาจารย์ ส่งเสริมเพิ่น อันนั้นแหละคือเฮามีปัญญาในการเห็นว่ามันมีประโยชน์ ส่งเสริมให้เพิ่นละกิเลส ส่งเสริมให้แม่ชีแม่พราหมณ์ ปฏิบัติธรรมเด้อ ค่อยสิหาอยู่หากินมาใส่บาตรให้กิน เจ้าอย่าโลภอย่าโกรธอย่าหลงเด้อ ครูบาอาจารย์ เป็นพระเนี่ย มีความคิดในนี้อยู่บ่ เนี่ยคิดไป คิดแต่คิดพระว่า พระศักดิ์สิทธิ์บ่ โยมศักดิ์สิทธิ์บ่ ก็มีคือกัน แม้แต่พญานาคศักดิ์สิทธิ์ เต่าศักดิ์สิทธิ์ เห็นบ่ มันมี งูศักดิ์สิทธิ์ อย่างนี้บ่ หินเป็นงู หินคล้ายๆ งูก็แห่กันไปเบิ่ง เห็นอยู่บ่ โอ้ ไปนบไปไหว้หิน ไปไหว้ไปเลยหิน มันได้ประโยชน์ไปเลย อย่าได้เนาะ ไปกราบไปไหว้ก็อ้อนวอนเนื้อเฮาได้ ดลบันดาลเนื้อข้าน้อยถือเลข ข้าน้อยนี่หายเจ็บหายป่วยนะเด้อ พุ้นน่ะ งองกับบวงสรวงรำถวาย อ้าว ก็ไม่ได้ว่าเดียว ก็มันเป็นความเชื่อเนาะ ความเชื่อไผเชื่อมันก็ว่าละ เฮานี่เชื่อพระพุทธเจ้า เชื่อว่ามันสิเฮ็ดแนวใดให้เฮาพ้นทุกข์ เฮาต้องมาเจริญสติละกิเลสในใจเจ้าของ มันโง่เพราะยึดมั่นตัวตน นี่ เฮาเข้าใจในนี้ ผู้บ่เข้าใจก็แล้วแต่ ก็เว้ายกมาเป็นประเด็น เอาให้คิดนะ ให้คิดว่ามันถืกทางอยู่บ่ ซุมเจ้าเฮ็ดแนวนั้นน่ะ อ้อนวอนขอพรอันนั้นอันนี้น่ะ มันเพื่อก็มีปะก็ขอได้ มันก็รวยกันหมดคนนั่นแหละ บ่มีไผเจ็บ ไผป่วย ไผตายล่ะ แต่ก็ยังเจ็บ ยังป่วย ยังตาย รวยก็ยังทุกข์ เจ้าคิดว่าเจ้ารวย เจ้าบ่ทุกข์บ่ เจ้าว่าเศรษฐีเขาบ่ทุกข์บ่ เขาก็ลำบากคือเก่าหั่นล่ะ มันก็มีคำเว้าอยู่ในเนาะ ในโลกเขา คนขยันอยู่ไหนก็ลำบาก เพิ่นว่า คนขี้เกียจอยู่ไหนก็สบาย เพิ่นว่า เศรษฐีเขาสิรวยมา เขาก็ลำบากหั่นล่ะ แต่เขาก็ยังลำบากต่อไป แต่เขาก็มีความเป็นอยู่สบาย แต่คนขี้คร้านนี่ เจ้าของว่าสบายนี่ มันสบายแบบใดล่ะ สบายแบบหมาบ่ สบายก็สบายได้ล่ะ มันต้องเฮ็ดหยังแม่นบ่ มันต้องเฮ็ด มันต้องขยัน แหม เพียร ตั้งทำ พระพุทธเจ้าบ่ได้แม่นสอนให้ขี้คร้านขี้เกียจ มันสอนให้ขยันทำมาหากินในโลก ทั้งขยันในการเจริญสติ คือความเพียรนั่นละ เพียรละ เพียรระวังความโส อันนั้นก็ขยันนั่นละ ขยันคิดว่า ความโสมันเกิดขึ้นในใจเฮาได้นี่ นั่นละ นี่ขยันพิจารณา เพิ่นว่า ขยันพิจารณา มันเป็นความคิดบ่ดี อันนั้นก็ละ เพียรละ ขยันละ ขยันละออกความโสนะ อย่าไปเฮ็ด ก็หมายถึงว่าให้คิดแต่แนวดีนั่นแหละ เห็นบ่ ขยันเฮ็ดความดี ขยันทำบุญ ขยันใส่บาตรเนี่ยนะ ขยันสวดมนต์ ฟังเทศน์ฟังธรรมไป นี่เพียรคือกันแหละ เพียรสร้างจิตสร้างใจเจ้าของให้มันมีมุมมองในทางดี นี่ก็ขยันคือกันแหละ ขี้คร้านมันสิฮู้จักธรรมะบ่ ขี้คร้านฟังธรรม ขี้คร้านเฮ็ดหั้นเฮ็ดนี้ แนวนั้นมันดีอะนะ มันก็บ่เป็นนิสัยแม่นบ่ มีแต่กิเลสว่าเฮ็ดนั่นเฮ็ดอันนี้แหละ กิเลสนั่นแหละหลอกให้ขี้คร้านขี้เกียจ มันก็เลยว่าสบายฮะ คนมีปัญญาแล้วเขาเจ้าบ่ขี้คร้านขี้เกียจดอก ลงไปอยู่ผู้เดียวพุ้น เจ้าบ่เฮ็ดหยัง เจ้าสิกินหยังซะ บ่ขยันหากิน เกิดเป็นนกบ่หากิน มันก็ยังเพียรหากินเนาะ นก เป็ดไก่นี่มันก็ยังพาลูกมันไปหาอยู่หากิน มันยังขยัน มันเป็นคำเว้าที่ มันก็เว้าให้คนที่ว่า มีบ่เข้าใจในการขยันขวนขวายหั่นล่ะ มันก็ลำบากก็จริงอยู่หั่นแหละ แต่ต้องมีธรรมะในใจ มันสิเฮ็ดไปด้วยความสุข ยังคิดว่าเฮ็ดไปเพื่อความยึดมั่น มันก็ลำบากแม่นบ่ แต่เฮ็ดไปด้วยธรรมนี่สบาย คือเฮ็ดไปแล้วก็บ่ยึดในนี้ละ เห็นบ่ ฝึกทิ่มในนี้ละ ความดีเฮ็ดไปสงเคราะห์ไป เอ้ย มันเป็นกรรมดี เป็นนิสัยเจ้าของพร้อม ไปอยู่ไส มันก็ขยันในนี้ละ เห็นบ่ เนี่ย บางคนก็ว่ามองลำบาก แต่คนขยันจริงๆ เขาบ่ได้มองว่าลำบาก เขาเป็นความสุขที่เขาได้เฮ็ดงาน บางคนมีธรรมนะ จักเฮ็ด มันเป็นนิสัย เห็นบ่ คือแม่บางไงนี่นะ เห็นบ่ เราอยู่ซื่อๆ บ่เป็น เราต้องเฮ็ด บางคนบอก โอ้ย เฮ็ดอีหยังลำบาก เฮ็ดหยัง อยู่ซื่อๆ มีได้ ได้บัดนี้มันเป็นนิสัย แต่เรามีความสุข การถอนหญ้าถอนนั้นได้เฮ็ด เนี่ย บัดนี้ผลที่มันเกิดขึ้นก็ วัดสะอาด ย้อนแม่บาง เรากวาด เราเก็บ มีผลดีในนี้ เพิ่นมาเห็นก็ โอ้ วัดนี้คือสะอาดเนี่ย คนขี้คร้านเนี่ยซะ กุฏิก็หก ฮู้จักปัดกวาด เพิ่นมาเห็นก็ว่าแนวใด โอ้ ฮังหนูตัวนี้ ฮังหนู มีงูเข้าไปอยู่ มีหยังเข้าไปขี้ใส่ก็บ่เก็บบ่เมี้ยน เนี่ย มองแนวใดสบาย แม่นบ่ นั้นบอกคนสบาย คนขี้เกียจ นี่จั่งว่ามองกันให้มันเป็นธรรม การขยันน่ะ มันเป็นสิ่งที่ดี มันเป็นทางที่เจริญ พุทธเจ้าก็ยังสอน หนทางปากเสื่อมมันก็ยังบ่อยเด้ ความเกียจคร้านเป็นหนทางแห่งทางเสื่อม คนที่เจริญ คนที่จะรวยได้ เขาก็เฮ็ดขยันลำบากมาหั่นล่ะ แม้ว่าเขาสิมาเกิดแล้วก็เขารวยขึ้นมาโลด จักอดีตชาติเขาก็ลำบากมา บ่มีไผสบายขี้คร้านดอก มันจั่งสิประสบความสำเร็จมีอยู่บ่ เอาคนขี้คร้านนี่รวยเด้อบ่ มันบ่มีดอก เขาที่เขารวยมาก็อดีตชาติเขาก็ลำบากมา พุทธเจ้าก็สิมาเป็นพุทธเจ้าได้ก็แม่นลำบากมา ครูบาอาจารย์ก็ลำบากมาทั้งหมดล่ะ เฮาจะสบาย เฮาสิขี้คร้านในนี้บ่ มันบ่มีดอก มันมีแต่ทางเสื่อมหั่นล่ะ หนทางเสื่อมทั้งหมด นั้นมาพิจารณาบ่ว่าทางโลกทางธรรมคือกันนั่นล่ะ ถ้าขี้คร้านแล้วมันก็บ่เจริญ มันบ่มีนิสัยให้เจ้าของ ในการขวนขวาย ในการพัฒนาจิตนั่นล่ะ มันก็บ่ได้ก่อประโยชน์อีหยังให้สังคมสงเคราะห์กันพร้อม การได้มีเฮ็ดไป เฮ็ดอันนั้นเฮ็ดอันนี้ไป มันก็เป็นประโยชน์ แต่ว่าที่ว่าทางโลกเขาบ่เข้าใจธรรมหั่นล่ะ เฮ็ดปัน มีแต่จะได้หั่นนะ เฮ็ดบุญก็จะได้บุญ เฮ็ดไปแล้วบ่ได้ผลเกิดขึ้นก็มีจะเฮ็ด แต่ว่าผู้เข้าใจธรรมนี่ โอ้ บ่ได้มีท้อแท้ในการทำความดี เฮ็ดดีไปเพื่อสิมองดีบ่ดี หรือว่าผลมันสิเกิด ขึ้นมาบ่ดีก็ตาม เพิ่นก็สิบ่ท้อแท้ในการทำความดีต่อไป ไปเฮ็ดบุญ ถ้าทำบุญใส่บาตรนี่ล่ะ เห็นบ่ คนสังเกตเบิ่งคนทำบุญเฮ็ด มาอยู่วัด บางคนก็ป่วย ไข้ พระก็ป่วย แม่ชีก็ป่วย อุบาสกอุบาสิกาเจ็บไข้ได้ป่วย แม้แต่โยมเสื้อบาตรก็ป่วย แต่คนบ่ทำบุญ คนบ่ลงวัด เขาคือบ่ป่วย ว่า แม่นบ่ มองกันได้เนาะ คนมาบวช คนมาเป็นพระเป็นชี เสื้อบาตรคู่มื้อ คือป่วยเนาะ มึงบุญคือบ่ซอยบ่ อันนี้ก็เป็นเหตุให้ท้อแท้ในการทำบุญได้ และบ่มีศรัทธาที่ประกอบด้วยปัญญา มันก็เป็นหลุมพรางให้กิเลสหยุด คือว่าหั่นล่ะ เห็นพระซั่วก็เหมาไปหมดว่าบ่ดี บ่เสื้อบาตรแล้ว ถ้ามีศรัทธาตั้งมั่นในจิตแล้ว ว่า เนี่ยมันเรื่องของผู้นั้นผู้นี้ดอก ตัวเฮาที่เฮ็ดความดี เฮาฮู้เหตุของทุกข์และฮู้เหตุที่เฮ็ดให้ได้พบความสุขละ คือการทำความดี อันนี้มันก็เป็นกรรมดี เป็นบุญกรรม สุโข ปุญญัสสะ อุจจโย สะสมบุญนำสุขมาให้ สะสมบาปก็นำทุกข์มาให้ เนี่ย สิเฮ็ดแนวใดซะ อิหยังสินำความสุขมาให้ ผู้ฉลาดเขาก็เลยเฮ็ดบุญกรรม เนี่ย ศึกษาให้มันเป็นบุญธรรมบัดนี้ ก็คือเรียนรู้ธรรมะว่า อย่าไปยึดการกระทำนี้ ให้ถิ่ม คือว่าหั่นล่ะ เห็นบ่ เฮ็ดดีก็ถิ่มดี แม้สิมีอารมณ์สุขก็นั่นล่ะ ถิ่มสุขซะ ยังมีเฮาสุข นั้นมันจึงเป็นไปนิพพานได้ มันบ่ถิ่มสุข บ่ถิ่มดี บ่ถิ่มบุญ มันสิไปนิพพานได้แนวใด มันสิถิ่มได้บ่ มันรู้สึกว่ามันมีตัวตนได้รับ เห็นบ่ ไม่ได้ง่ายได้ เห็นบ่ เฮามีความสุขกับหยัง มันถิ่มมีได้ได้แม่นบ่ กิเลส อันนี้แหละเพิ่นว่ากิเลสฝ่ายดี มันหนากว่ากิเลสฝ่ายซั่วอีกเด้ มันบ่ยอมอะนะ ฝ่ายซั่วนี่ยังบ่เห็นทุกข์อยู่เนาะ ยังบ่เห็นว่ามันเฮ็ดให้เฮาทุกข์ ฝ่ายดีมันได้สุขอะนะ มันสิถิ่มสุขได้แนวใด คือเขามาสิมาบวชในนี้ละ เขามีความสุข เขาสิถิ่มสุขได้แนวใด นะ กามอะ เขาบ่ได้รู้ว่ามันคือโทษกาม สิว่าหยัง เทวดาก็ยังหลงกามเนาะ ว่าแต่คนมนุษย์เนาะ เนี่ย จั่งว่าสัมมาทิฏฐิ ความเห็น หรือว่าเห็นโทษของกามอะนะ มันเกิดในใจแล้ว โอ้ บ่ว่าสุขกับหยัง มันก็คือตัวตน คือกิเลส สุขในสมาธิก็คือกัน เห็นบ่ ก็ยังฉิบหาย พระพุทธเจ้าเห็นอยู่ พระพุทธเจ้ายังว่าฉิบหายได้ ยังบ่ดีได้ สุขกับสมาธิเขาอยู่เหนือกามแล้วได้ชั้นพรหม อาจารย์พระพุทธเจ้าสมัยเพิ่นไปเรียนอุทกดาบส อาฬารดาบส เรียนสมาธิสมาบัติ 8 อาจารย์นี่ โอ้ บ่มีหลงกาม รูปเสียงกลิ่นรสเพิ่นบ่ได้หลงเนาะ หญิงงามเท่าเลยเพิ่นก็สิซื้ออยู่ อันนี้เฮาบัดมีความสุขกับหญิงงาม มีความสุขกับผู้บ่าวหล่อ ผัวดี แม่นบ่ อาหารแซ่บ มันหลงในกามอยู่ กามอันนี้มันยังเปื้อนด้วยกิเลส แต่ว่าพรหมนี่เขายังสุขกับความสงบ เหนือกามขึ้นไปอีก เนี่ย อายุเขาจั่งยืนยาว เห็นบ่ เกิดเป็นพรหมชั้นแรกอะ กัปหนึ่งพุ้นน่ะ มันก็ยาวนานแล้ว ชีวิตเห็นอยู่บ่ เวียนว่ายตายเกิดอยู่ในความบ่เข้าใจนี่แหละ การเวียนว่ายของสัตว์โลก ดังนั้นมาศึกษาหลักสูตรคำสอนพระพุทธเจ้า ศาสนาพุทธ ชี้ให้เราเห็นถึงการเวียนว่ายตายเกิด เหตุปัจจัย ที่เราได้ไปเกิดเป็นหมูเป็นหมานี่ที่เห็นกันอยู่นี่ เห็นบ่ มันเป็นย้อนผลที่แต่ละคนเฮ็ดมาทั้งหมด หมานี่มันแก้ไขหยังบ่ได้ได้ บัดนี้มันหลงไปแล้วได้ แต่คนนี่ได้มาเจอคำสอนพุทธเจ้านี่ โอ้ มันแก้ไขได้ได้บัดนี้ หมายถึงว่าเลิกเกิดได้ได้บัดนี้ ยังว่าได้เลิกเกิดไม่ได้ เลิกได้ได้เนี่ย เจ้าอย่าเฮ็ดโส เจ้าอย่าตกนรก เจ้าก็เฮ็ดโส อันนี้ก็เลิกได้ได้ แม่นบ่ เลิกดี เลิกไปเกิดเป็นเทวดาก็เลิกได้ ก็ทำบุญ ทำความดี เลิกบ่เกิดก็ได้ ก็ฝึกปฏิบัติธรรมนี่เด้ เป็นพระอรหันต์นี่เด้ สิหยังสิเลิกไม่ได้ สิหยังสิปฏิบัติไม่ได้ ปฏิบัติไม่ได้เพิ่นละมาสอน พระพุทธเจ้าสิมาสอนบ่ โอ้ย ข้าน้อยเฮ็ดบ่ได้ ข้าน้อยปฏิบัติธรรมบ่ได้ ข้าน้อยมีภาระ เจ้าก็ทุกข์ต่อไปแหละ แม่นบ่ล่ะ นี่หยังสิเฮ็ดไม่ได้ เพียงแต่ว่ามันยังบ่มีกำลังพอ ครูบาอาจารย์ก็มากระตุ้นให้กำลังใจ ชวนปฏิบัติธรรม เพื่อหยัง ก็เพื่อพ้นทุกข์ เพื่อความสุขของ เจ้าหั้นแหล้ว สุขของผู้ใด พระเพิ่นก็นำสิ่งดีมาเปาะ สิ่งที่มันเป็นความจริงมาเปาะ มีกิจกรรมในวัด มีงานกฐิน เพิ่นก็นำคำสอนนี่แหละมาแทรกเข้าไปในกิจกรรมที่มีขึ้นมาในแต่ละปีแต่ละเดือนแม่นบ่ ช่วงเวลาของมันมีกิจกรรมประเพณี มีญาติโยมมาก็มันก็ได้โอกาสได้เปาะได้กล่าว เพราะว่าถ้าไปการงานทางโลกแล้วมันบ่ค่อยสนใจธรรมะ แล้วก็มามีโอกาสเข้ามาวัด มีกิจกรรมกฐิน มีกิจกรรมเข้าพรรษา ออกพรรษา งานบุญต่างๆ บุญข้าวสาก ข้าวประดับดิน เห็นบ่ ก็เทศน์แต่ธรรมะดับทุกข์ให้ฟัง มาวัด วัดเฮาว่าวัด เห็นบ่ ความจริง แต่ไปวัดอื่นเขาก็มีว่า ก็อีต่าง อีแบบเพิ่นอีหนึ่งหั่นล่ะ อาจสิบ่มีการเทศน์ เห็นบ่ มันก็ต่างกันอยู่ การได้พบพุทธศาสนาก็ต่าง เนี่ย จั่งว่าให้เฮาได้เห็นความสำคัญ เอาไปพิจารณาเบิ่ง พุทธเจ้ามันมาประกาศธรรม เพื่อให้เฮาได้น้อมไปพิจารณา ไม่ได้แม่นมาบังคับดอก แม่นอยู่บ่เนี่ย เฮาทุกข์ย้อนอันนี้นี่ มีแม่นบ่ ทุกข์ย้อนบ่มีกิน ทุกข์ย้อนบ่มีรถ มีอันนั้น เนี่ย อันนั้นก็ทุกข์อีกแบบหนึ่งนะ ทุกข์ร่างกายอีกแบบหนึ่งเด้ แต่ว่าทุกข์ทางใจที่ออกมายึดร่างกายนี่ก็อีกอันหนึ่ง นี่เรื่องนี้แหละ เฮาบ่เข้าใจกันนะ ทุกข์ในกายเนี่ย แก้มิได้ได้ แม่นบ่ พุทธเจ้าแก้มิได้ได้ มันต้องแก่ ต้องเจ็บ ต้องตาย ต้องรักษา ต้องกินให้มันได้ร่างกาย เห็นทุกข์ในใจ บ่มี พระอรหันต์เจ้าเนี่ย มันแก้ได้ จบได้ คือทุกข์ใจบ่มี หมายถึงว่าใจนี่มันมีแค่ธาตุรู้ มารู้ว่าสังขารนี่มันบ่เที่ยง บ่แม่นเฮาอะนะ เข้าใจธรรมชาติที่บ่แม่นตัวตน ก็เลยบ่ทุกข์กับสิ่งที่มันแปรเปลี่ยนไป บ่ทุกข์กับร่างกายที่มันเฒ่า ที่มันสิตายก็เรื่องของมัน มันเป็นธรรมดาแล้ว เข้าใจแล้ว หลุดพ้นจากความยึดมั่นในสังขารนี่แหละ เพราะเห็นความจริง เห็นบ่ มันไม่ได้ถอดถอนง่ายๆ เห็นบ่ ความยึดมั่นตัวตน นี่แหละ สาเหตุนี่แหละสำคัญ ตัวตนนี่แหละคือสิ่งสำคัญที่เราต้องเรียนรู้ เพราะว่าตัวตนเลยเป็นเหตุให้มีตัวนั้นตัวนี้เพิ่มโผล่ขึ้นมา แม่นบ่ มีเฮา แล้วก็มีของเฮาเด้ มีตัวเรา มีของเรา มีตัวกู มีของกู สิเว้าแฮงๆ ก็ได้ แม่นบ่ มีตัวกู ก็มีผัวกู มีลูกกู มีควายกู รถกู อันเด้ ก็ตามมาแหละ มันเหตุมาจากไหน ก็ย้อนกูตั๊ว มันโฮมที่กูหมดแหละ กิเลส ถ้าหมดกู มันก็บ่มีหยังเป็นของกูแหละ ผัวกูก็บ่มี ก็มีตามสมมุติ โลก สมมุติโลก ก็อยู่ดูแลกันไป ผัว มีแม่นว่าบ่มี บ่แม่นของกู ก็มีแม่นว่าบ่ดูแล มึงจะไปไสก็ไป ว่า โอ้ ก็อยู่นำเดียว สงเคราะห์เดียว รักษาธาตุขันธ์ที่มันเป็นทุกข์ไปแหละ เห็นบ่ เพื่อฮู้ธรรมะเนี่ย สบายได้ บ่ได้เป็นทุกข์กับผู้ใดหั้นนะ บ่ได้เอาเรื่องผู้ใดมาเป็นทุกข์ มีแต่เบิ่งใจเจ้าของ มันสิเป็นสุขเป็นทุกข์กับหยังนอเนี่ย เวทนาเห็นอยู่บ่ว่ามันสักแต่ว่าเวทนา มันบ่แม่นเฮา สิมาสุขมาทุกข์กับหยัง รูปนามแค่ธรรมชาติที่ปรากฏ บังคับบัญชาหยังบ่ได้ดอก เบิ่งใจเจ้าของนี่ให้มันเดินตามธรรมนี่ ให้มันเป็นธรรมเนี่ย มันมีแต่ตัวตนโผล่ขึ้นมา มันบ่แม่นธรรม มันเป็นกิเลส เป็นธรรมต้องบ่มีตัวตนกับสิ่งปรากฏ นี่แหละที่ครูบาอาจารย์บอกคู่มื้อคู่มื้ออยู่ ไม่หลับไม่หาเรื่องกับสิ่งปรากฏ ไม่ต้องทำอะไรเนี่ย ปฏิบัติไปแหละแม่ โอ้ สบายแท้ นี่บ่เข้าใจก็ปฏิบัติบ่ได้ก็ว่า ก็ไม่ได้เว้าเรื่องอื่น เว้าแต่แนวเก่า เว้าจี้ให้เฮาได้ปฏิบัติ แต่คนบ่เข้าใจก็บ่งงหั่นล่ะ บ่เข้าใจก็บ่งง ก็คือปฏิบัติบ่ได้หั่นล่ะ ก็ยังมีตัวตนอยู่ นี่แหละ หน้าที่ที่เฮ็ดไป สงเคราะห์ไป คือว่าหั่นล่ะ มีกิจกรรมหยังเกิดขึ้นก็จัดไปงาน สิมีเจ้าภาพกฐินหรือบ่มี เฮาก็เฮ็ดไปนั่นแหละ แต่สำคัญว่ามาร่วมกันแล้วก็สิก่อประโยชน์อีหยังให้เข้าใจ โดยเฉพาะวัด มันมีซื่อคำสอนพุทธเจ้า แม่นบ่ โยมเข้ามาวัดก็นี่แหละก็ต้องเรียนรู้ แม่นบ่ เบาะไป คำสอนพระเจ้าเป็นแนวนี้ ก่อให้เกิดทางบุญ ทางนรกเนี่ย ทางนรกเนี่ย มีเฮ็ดบาปเนี่ย ไปเฮ็ดเด้อ มันสิเป็นทุกข์ มันสิตกมรณก มันสิตายไปเป็นผีเปรต เห็นบ่ อย่าโลภหลาย มันก็บ่ได้หลาย แม่นบ่ พระ ศีลธรรมน่ะ คุณงามความดี ให้ย้านบาป ให้ทำความดี นี่บ่มาวัด แต่ว่าเนี่ยสำคัญคือว่านี่แหละ เรื่องราวของปฏิบัติธรรม ต้องมาศึกษากันต่อไป คือว่าหั่นล่ะ ให้มันจบอนุบาลเนี่ย ให้มันขึ้นมา ป.1 ป.2 ให้มันเข้ามัธยมปริญญาตรีเนี่ย นี่ไปอยู่แต่อนุบาลอยู่ เรียนแต่ของเล่นกันอยู่ เล่นกับพิธีกรรม เสียไปแล้วก็มีความสุข เล่นของเล่น เล่นเกม คือหลวงพ่อว่าเล่นเกม ลุ้น เล่นเกมว่าทำบุญสิถืกเลขจะบ่ ลุ้นอยู่ อันนี้มันเล่นเกม ชนะเกม เพราะว่า มันเพราะว่าดี เพราะว่าถืกเลข เพราะว่าดี เป็นบุญ มันหลงทางกันแล้วเนี่ย เดี๋ยวนะ พิจารณาเบิ่ง